子。大众请坐，
说只是藏蓝舍利佛，摩诃目犍连，摩诃迦舍，摩诃迦旃延，摩诃俱迟罗，离婆多咒，离盘婆伽，南婆阿难陀，罗侯罗迦梵婆提，宾陀卢波罗多，迦留陀夷摩诃迦宾那，婆俱罗阿耨罗陀，如是等诸大弟子，宾作菩萨摩诃萨，闻说是利法王子，阿逸多菩萨，犍陀诃提菩萨，藏经净菩萨，是等诸大菩萨，即是提梵音灯，无量诸天大众聚，尔时佛告藏老舍利弗，从是西方过十万亿佛土，有世界名曰极乐，其土有佛号阿弥陀，今现在说法舍利弗，彼头何故名为极乐？众生无有众苦，但受诸乐故名极乐有舍利弗，极乐国土其从难生，其从罗网，其从行树，皆是十宝咒杂为乐，是故彼国名为极乐有舍利弗，极乐国土有其宝池，八功德水充满其中，此地春意金沙不敌，是遍皆道金银琉璃玻璃合成，三有楼阁以金银琉璃玻璃车具，持足玛瑙而言狮子，持中莲花大露车轮，青色青光，黄色黄光，赤色赤光，白色白光，微妙相接舍利弗，极乐国土成就如是功德庄严有舍利弗，彼佛国土常作天乐，黄金为地，昼夜流逝，于天满陀罗法，其土众生藏一清淡，各一个身中妙法，十万亿佛即是十方道本故，幻世金心舍利弗，极乐国土成就如是功德庄严扶持舍利弗，彼国常有种种奇妙杂舍之念，百合孔雀鹦鹉舍利迦林频切共鸣之鸟，是诸种鸟昼夜流逝，出何雅音，其音掩藏无根无力，其菩提本八圣道分如是等法，其土众生闻是音已，皆悉念佛念法念僧舍利弗，
如为痴鸟时时醉抱说声，所以则何必佛国土无善而道舍离佛，其佛国土上无二道之名，何况有时时诸宗庙皆是阿弥陀佛，于令法音宣六遍法所作舍利佛，彼佛国土微风吹动，诸宝幻殊及宝罗王，诸位妙音毗卢百千种语，同时具作闻是音增，自然皆生念佛念法念身之心色离佛，其佛国土成就如是功德庄严舍利佛，于如意云何彼佛何故号阿弥陀舍利佛，彼佛光明无量照十方光，无所障碍是故号为阿弥陀又舍利佛，及其人民无量无边阿僧祇劫，故名阿弥陀舍利佛。阿弥陀佛成佛以来，于今世界有舍利佛，彼佛有无量无边声闻弟子，皆阿罗汉非是算数之说能子，诸菩萨众亦复如是舍利佛，彼佛国土成就如是功德庄严有舍利佛，极乐国土众生神者皆是阿毗跋致，其众多有一身不足，其数甚多非是算数所能知之，但可以无量无边阿僧祇所舍利佛，众生闻者应当发愿，愿生彼国所依者何，得遇如是诸上善人，聚会一处舍利佛，不可以少善根福德因缘，得生彼国舍利佛。若有善男子善女人，闻说阿弥陀佛，知此名号若一日若二日若三日若四日若五日若六日若七日，一心不乱，其人应名总是阿弥陀佛，于诸神众现在其前世人种子，心不颠倒，即得往生阿弥陀佛极乐国土舍利佛。我见是利故说此言，若有众生闻此说者，应当发愿生彼国土舍利佛，如我今则赞叹阿弥陀佛不可思议功德之力，东方亦有阿处毗佛须弥香佛大须弥佛妙音佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说成是言如等种子，当信是称赞不可思议功德，一切诸佛说护念金色离佛，南方世界有日月等佛，明文光佛大眼见佛，须弥等佛无量精进佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说成是言如等种子，当信是称赞不可思议功德，一切诸佛说护念金舍利佛，西方世界有无量寿佛、无量香佛、无量庄佛、
大光佛大明佛宝相佛金光佛如是等恒河沙数诸佛各于其国出光藏舍相遍覆三千大千世界说成是言如等众生当信是称赞不可思议功德一切诸佛说护念金色礼佛北方世界有阴间佛最胜阴佛难居佛日胜佛王明佛如是等恒河沙数诸佛各于其国出光藏舍相遍覆三千大千世界说成是言如等众生当信是称赞不可思议功德一切诸佛说护念金舍利佛下方世界有狮子佛明文佛明光佛大摩佛法尊佛持法佛如是等恒河沙数诸佛各于其国出光藏舍相大千世界说成是言如等众生当信是称赞不可思议功德一切诸佛说护念金舍利佛三方世界有梵音佛修王佛相上佛相光佛大眼见佛杂舍宝法眼神佛娑罗树王佛宝法得佛见一切依佛如须弥三佛如是等恒河沙数诸佛各于其国出光藏舍相遍覆三千大千世界说成是言如等众生当信是称赞不可思议功德一切诸佛说护念金舍利佛于如意云何何故名为一切诸佛说护念金舍利佛若有善男子善女人闻是金受持者即闻诸佛名者是诸善男子善女人皆为一切诸佛之说护念皆得不退转于阿耨多罗三藐三菩提是故舍利佛如等皆当信受我语即诸佛说说舍利佛若有人依法愿尽法愿当法愿于生阿弥陀佛国者是诸人等皆得不退转于阿耨多罗三藐三菩提于彼国土若一生若尽生若当生是故舍利佛诸善男子善女人若有心则应当发愿生彼国土舍利佛如我今则称赞诸佛不可思议功德彼诸佛等亦称赞我不可思议功德而作是言释迦牟尼佛能为深难稀有之事能于娑婆国土无作而世界作见作烦恼作众生作命作总得阿耨多罗三藐三菩提为诸众生说是一切世间难行之法舍利佛当知我于无作而是心智难施得阿耨多罗三藐三菩提一切世间说是难行之法是为深难佛说此经已舍利佛即诸比丘一切世间天人阿修罗闻佛说说欢喜行色作礼而去佛说阿弥陀经把一切业障根本得生净土陀罗尼南无阿弥陀佛耶哆他切陀耶哆地耶阿弥利哆波比阿弥利哆悉达波比阿弥利比迦兰帝阿弥利哆比迦兰哆全弥利切切智多迦利萨婆诃南无阿弥陀佛耶哆那揭哆耶哆帝耶阿弥利哆波比阿弥利哆悉达波比阿弥利比迦兰帝阿弥利哆比迦兰哆全弥利切切
智多迦伊娑婆诃。南无阿弥陀佛，耶多达揭格，多毗耶达，毗梨多婆，毗阿弥利多悉当婆，阿弥利多毗迦兰帝，阿弥利多毗迦兰，千毗梨伽伽那，智多迦梨。圆覆遍十方，是极乐世界。山光水色，四空和空，尽大地是青苔故乡。花笑鸟啼，如镜照镜，自是不归，归便得。五湖烟景有谁争？黄金璧昼夜长垂，唯许行人独尾。白玉豪古今不昧，全凭愿者承当。所以道万法是心光，诸缘为性小，本无迷悟人，只要今日了。即今现前众等，悉念第二十佛事，且了之一句，如何举扬？琉璃池上悬明月，邯郸花间戏水禽。啊
阿弥陀佛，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 
弥陀佛，阿弥陀，阿弥陀佛，阿弥陀佛，阿弥陀，阿弥陀佛，阿弥陀佛，阿弥陀佛。第从检点
与清黄，教中道，为心佛一耳，为佛众生染，心佛即众生，是三无差别。所谓心者，心有多种，曰肉团心，乃现在身中父母血气所生者是，曰缘虑心，即现今善恶顺逆境界上种种分别者是，曰灵知心，是混千差而不乱，立三际以迷牵，秉然独照，浊而不群，再胜不增，再繁不减，处生死流，离诸毒药于沧海，居涅槃岸，贵轮孤狼于中天，诸佛悟之，假名为心，众生迷之，变成妄事。是以佛即众生，众生即佛，且心外无佛，亦无众生，为迷悟之有间，故凡圣而迥异，岂知心佛众生三无差别。永嘉云，梦里明明有六趣，觉后空空无大千。既然如是，则经云，从事西方过十万亿佛土，有世界名曰极乐，其土有佛号阿弥陀，今现在说法，总不出唯心净土，本性弥陀也。由是而知，即今现前往生堂上众等亡灵，其生也莲花朵朵，其末也行数重重，无一时不达莲邦，无一念不依慈父。甚如是，且到离此心佛众生外，别有商量处也无。大圆镜里觉仙哀，碧藕花中有圣胎，遥望金沙池沼外，宝光常照玉楼台。西
哦，三。
是子父塞那摩达是清净大爱总菩萨大海总不生，十方三世佛阿弥陀地九遍度众生，威德无穷尽，我今大皈依，忏悔三业罪，凡有诸菩萨，自心永回向，愿同念佛人，感应随时现，临终西方极分明在目前，见闻皆清净，同生极乐国，见佛了生死，如佛度一切，无边烦恼断，无量法门修，誓愿度众生，众愿成佛道，虚空有极，我愿无穷，愿生西方净土中，上遍莲花为父母，花开尽佛无身，不退菩萨为伴侣，法爱恋。
Thank you.
盖闻虚而有明达之声，即而无形影之象，然鼓响自然，非呼之而不达。佛身无作，非叩之而不彰。上来起见第二识细念佛事已圆，如上殊勋，投入如来大愿海中，出生功德，专为往生堂上众等亡灵，洗除业垢，增长善根，舍此报缘，往生净土。但念自从无始弃至今生，欧生巨海，逐世浪以高低，云点太清，任情风而仍我，于是循环诸趣，流转四生，夜海茫茫，醉山汲汲，毁贫发怒，何遂消除？忏磨以往，发愿当来，在劳法众，至心忏悔，发愿。
往昔所
上来忏悔发愿已尽，具行由人去眼目，愿如日月灯光明，以光照足见分明，行者方能达前进。是以念佛之人，若不发愿往生，纵有功恨亦成虚设，以不顺佛故，今而亡灵当知此意。阿弥陀，阿佛，阿
恭送和尚，别聊，阿弥陀佛。